이만큼 먹으려고 먹었습니다. 그러니까. 왜 하나 주지? 어? 진영이 안 먹는다고 그러잖아. 왜 잠깐 저는 빵 먹는다고. 빵 먹었어요. 너 미니가 태어날 거 있어요? 네, 그니까. 안 그래도 어제 무림빵 먹고 왔어. 요거트가 안 돼가지고 오나치는 캐모마일이지. The Ukrainians are expected to be faced with here in this confined geographic area, specifically asked. 시큼해가지고 안 되네. 아, 요거트를 먹겠지. 너는 평상시대로 해야지. 너무나 잘하려고 그러지 뭐. 국민의힘 김용수 후보 2.6%, 국민의힘 양성희 후보 1.6%. 잘 없는 거 이런 거 있었거든. 함께 노력하며 나아가겠습니다. 전기 안전을 위한 이 캠페인은 한국전력과 함께합니다. 지금 시각은 7시 57분입니다. 하고 있는 이유는 젊었을 때하고만 비교하기 때문입니다. 어깨 통증이 구청장만 자, 따라해보세요. 4만 원 외계 관리. 저희는 이제 그 부분은 이제 중요한 문제에 대한 직접 수사의 대응이고요. 이렇게 이해하시면 어제 술 얼마 안 드셨는 김이? 김호수 검찰총장이 어제 이른바 검수한박 이거 입법에서 달았어요? 위헌이라는 표현까지 썼습니다. 뭐예요, 이게? 어떤 점에서 아니 오늘 그것이 한다고 했잖아. 자꾸 이론적으로 복잡한 이야기이긴 합니다만 이렇게 설명을 드리겠습니다. 아 인터뷰? 우리 헌법은 촬영. 좀 청원 거 봐봐라. 강제수사에 반드시 청구권자로서 유일하게 검사를 저 우리 집에 다리 건너서 오면 이 길로 오나? 수사라는 국가적 아니요. 어머. 것을 지명하게 된 우리 집에서 좀 집고 갔단 게. 예, 뭐 그 문제는 뭔지. 아침밥 먹고. 법무부 네. 이른바 이그 부패 수사 역량 후퇴 이런 지적을 많이 하고 있는데 이런 어떤 그 지적 내지 주장에는 경찰의 수사 능력에 대한 뭐라고 할까 선입견이라고 할까요? 이런 본인 너까지 찍냐? 날씨가 어제 거는 완전히 또 딴판이네. 응? 비 오면 추워진다고 했어. 이게 어저께 그저께는 완전히 초여름 날씨더만. 왜? 연락 왔어? 오늘 집 가요. 어디를? 그래서 몇 시에 가야지? 8시, 7시. 일산소 일주일째 출발해서 왔네? 몇 시에 시작한지를 몰라서 8시 반인가 8시인가. 저기에다가 아니 무슨 차도 부담감 있잖아. 응? 성일. 형님. 내가 전화 이렇게.
이따나 저따나 바꿔봐요. 지금 일도 못 하잖아. 옛날에 에어컨 없이 어떻게 다 일했는데. 그래, 어떻게 봐. 옛날에 근데 자기 이제 벤츠를 떼내주고 이거 벤츠가 떼내주니까 이거 차가 안 탔어. 응? 주차등하고 세우실 때는 물다 내는 거니 잡아놨어, 안 잡아놨어? 잡아놨죠. 여기 봐봐. 야, 이거 하다가 잠깐만 해. 됐어. 근데 그냥 봐도 미딩 나갔구만.
물 들어가서 그죠? 음악하시는 분이야. 인기가 좋아갖고 여기저기 전화오고. 에이 참네. 아이고 참. 별일 없으시죠? 안 찍어도 돼요, 사장님. 예. 아이고 바쁩니다. 하나면 하나가 터지고 하나면 하나가 터지고. 아 300 들어간 것 같아요. 에어컨으로. 300? 파 2696 2626 크레인이라고 말해요. 콘덴서하고 콘덴서 가격이 얼마나 가냐 한번 사장님 물어보려. 이거 얼마짜리야? 이게 25만 원, 22만 원짜리. 완전히 배터리가 많이 가버렸네. 하얀 파란 게가 하나도 없어.
갑니다. 예. 머리는 두고 하죠. 몇 미리 찾으세요? 10mm. 예? 10mm? 돈 벌어가고 내년에 편차시켜. 내버리면 되고. 문구 빼봐. 야, 여기 있다 이거.
야, 깜빡 이쪽 한번 펴봐라. 깜빡. 야, 앞에가 하나 안 들어온다. 어디는? 여기 계시네. 아니 부자랑이다 달게 되면 가져와. 지금 11시 안 됐는데 갈까 그냥? 11시 안 됐네. 응, 여기 하나 먹어. 네. 응? 감사합니다. 아버님 담배는 원래 안 피셨어요? 나 원래 담배 안 피. 아 정말요? 진영이도 안 피고 진호이도 안 피고 담배 안 피잖아. 음. 원래도 담배 안 피. 술은 좋아하시고? 응? 아침에 엄청 바쁘네요. 어? 여름철은 더해. 에어컨은 뜨나? 뭐 이제 좀 쉬다가 점심 드시러 가시는 거예요? 이제 좀 이따 한 10분만 있다 점심 먹으러 가. 82년도부터 고시했으니까 40년 정도 됐지. 40년 정도. 근데 한 가지 일만 계속 했어. 그럼 일을 하시기 전에는 어디 들어가서 배우신 거예요, 일을? 이제 정비공단에 가 있었지. 정비공단 들어가 있다가 그때 나이가 늦어갖고 초등학교나 졸업하고 이렇게 배워야 되는데 좀 나이 먹고 이제 다른 일을 하다가 좀 늦게 했지. 그래갖고 나이 먹어서 그래서 일반 정비를 배우면 생활하기도 그렇고 좀 힘들어서 이 전기 쪽으로 배터리 분야 전기 쪽으로 그때 배우기 시작했고 조금 생활을 맡게 하기 때문에 이걸 그 기술 습득도 좀 빠르고 그래서 정비 공장에 가서 있는 바람에 빨리 배웠지. 근데 이거 하기 전에 다른 분야로 한 2년 했었고 이것은 연지가 한 40년 가까이 돼요. 이제 아버님 옛날에 운동하셨다고 그러지 않으셨어요? 옛날에는 권투 챔프의 꿈을 가지고 옛날에 운동도 한 2년 했었지. 서울까지 가서 했었고 서울에 가서 프로 데뷔도 했었지.
서울까지 프로 데뷔를 한 2년 동안 했었지. 내가 꿈을 쳤고 그때 거식하면 운동을 권투를 하면서 내가 이제 정비학원을 서울서 다니면서 자격증도 기능사를 2급 따고 그러면서 정비공장에 들어가서 일을 배우기 시작했었지. 하체를 한 1년 하다가 적성이 안 맞아갖고 이 전기 분야로 내가 바꿨지. 아 이거 일 배우면서 나무집사하면서 많이 했지. 그래서 낮에 일하고 3시 4시 가서 공부를 병행하고 그때 검정고시 해서 중학교 검정고시 하고 학교 고등학교는 전주에 통신고등학교가 있어갖고 고등학교를 마치고 다시 방송통신대학원도 들어갔었지. 방송통신대학원 들어가서 수료하고. 응? 예. 나하고 태우고 내가 그때 한채 태우러 갔었잖아. 한채 태우러 갔다가 한채 태우고 우리 만나기 위해서 우리 집 갔다가 어제 저녁에 출근한 것이지. 내가 아침 회사가 데리고 왔어. 가서 데리고 왔어. 초장 맛있게 드릴게요? 응? 대답만 그렇게 하신가 모르지? 미꾸라지는 뭐야? 달리고 도망간 거 같지? 응? 이거 헤엄탕이라고 해. 맛은 나네. 네스빌 많이 넣는 거. 30년에 누가 봐. 네, 밥 좀 주시죠. 지금 또 달라고 있어? 근데 사야 되는데 응? 아까 안 지나가네요. 근수야. 네 명이요. 근수야, 너는 왜 이거 와서 밥을 먹어? 어? 응? 나 됐어. 빨리 물어보세요. 제가 운전 중입니다. 5시 반까지 있습니다가. 예. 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 오라면 오고 뭐 가라면 가고 하면 가면 되지. 6시 반이면 그 정도 되면 가겠지 뭐. 이거 뭐냐? 연근튀김. 연근튀김 뭐 연근칩? 새우깡이라고 말. 응. 하나도 안 왔어. 우리 하은이가 찍는데 차가 하나도 안 온 게 지금 놀고 있어. 하은이랑 둘이. 그래요? 예슨가 너만 얘기해줘요. 한규반이가 그 오전에 가서 어디 두릅 좀 따고 뭐 좀 따는 게 벼. 뭐 저녁에 거시하자고 얘기했는데 어쩌실라요? 내가 넘어가야지 2명이 일이 넘어갔어요. 통연걸 그대로 스낵으로 만들어 막걸리에 살아있다고 뭐 연근 있지 연뿌리 그러시겠다. 차에다 실어놔. 취미생활? 취미생활 별로 없어. 산에 등산. 뭐 낚시 같은 거 아예 안 하시고? 등산 하고. 등산? 난 등산 일요일마다 매주 일요일마다 가자. 혹시 뭐 평소에 가지고 다니시는 소지품 같은 거 있으세요? 꼭 들고 다니는? 휴대폰밖에 더 있어. 휴대폰? 휴대폰에 이게 뭐 장식이고 뭐 반지고 뭐 목걸이 우리 그런 것을 안 차. 아예 안 차세요? 작업상 그것도 그럼 우리 안 맞잖아. 그런 건 안 맞고 맨날 손좀 밑에서 맨날 때가 끼갖고 있고 막 그러기 때문에 항시 씻고 막 그래야 하기 때문에 그러게. 뭐 커피 같은 것도
굳이 많이 안 드시는 것 같아요. 커피는 거의 안 먹지. 일하다 쉬실 때 그냥 물 드시는 거예요? 물을 많이 먹고. 그다음에 밥 먹는 게 아니라 술을 제일 잘 먹지. 어디 것도 많이 먹었어. 어디 것도 술을 안 먹으면 깊은 잠을 못 자. 한 2시간 자고 깨고 2시간 깨고 아까 저녁에 또 한숨을 딱 자고 한 2시간 자고 있다면 잠이 안 와. 자양히 뒤척이다가 그 새벽에 살짝 잠들고 그러는데 근데 술 먹으면 것도 5시간 6시간 또 그래도 그리봐야 새벽 5시 정도에 뭔가 있나 보네. 그걸 아무리 많이 먹어도 건강에 이상은 없으세요? 이상이 없다고 게 먹지. 대장님 건강하시네요. 이상이 없다고 먹지. 답만 안 올라가요? 네. 한번 올라가다가 소리가 중간에 올라가는구만. 걷다가 스위치 뺐다가 다시 놓고 하면 또 다시 올라가고 이어서. 아, 안 올라가면 잘 올라가는구만. 네.
네, 저는 이제 낮에 못 돌아다니고 여기에 맨날 있어야 되고 그러니까 제가 이제 여기 매일 이렇게 들락거리는 그 이제 신협 같은 데 그런 데만 거래를 많이 하지. 1.5, 1.8. 여기라고 하면 여기 아니지. 여기 말랐을 때 그냥 길이라도 그냥 거기. 응? 일하시면서 가장 좋았을 때. 아, 보람 있는 거 있지. 우리는 그동안의 노하우, 기술로 머릿속에 들어있는 걸로 고장난 차가 들어와서 수리를 딱 해서 갈 때 돈 받아도 기분 좋고, 그 다음에 차가 딱 고쳐서 손님이 만족하고 갈 때 기분 너무너무 좋지. 그러면 반대로 가장 힘들 때가 언젠가요? 힘들 때는 일이 너무 많이 들어올 때, 일이 많아서 혼자 감당을 못할 때, 그리고 날이 더우면서도 여건상 이 옷을 항시 입게 이 옷을 입고 하루 종일 땀이 나고 더울 때, 여름에 너무너무 힘들지. 겨울에는 이 옷이 따숩지만은 여름에는 너무너무 덥지. 그때는 지치더라고. 너무너무 지치고 힘들고 그냥 하루가 진짜 너무너무 피곤해도 저녁에 좋은 지인들하고 가서 약주 한 잔씩 하고 그게 또 재밌지 뭐. 사람. 여름에 진짜 더우시겠네요. 손님도 많은데 옷 손님도 입고 많지. 계속. 하루 종일 여기서 그 햇빛에 지금은 이거라도 이렇게 해놔서 조금 이렇게 겁나게 아들들도 이거 좀 나 이거 하는데 좀 도와주고 그래서 이렇게 햇빛이라도 게리 공개할지. 2년 전만 해도 거의 5년 동안을 참 이 길에서 이 빛에서 했잖아. 더위서 그늘도 없는 데서 했잖아. 그러니까. 그때는 아무리 직업이라 할지언정 아무리 생활력이 강한다 할지언정 실질적으로 피부적으로 너무너무 힘들지. 너무너무 힘들고. 이제 한 가지 뭐냐면 차들이 요새는 너무너무 차들이 좋아지게 나오고 전기가 너무 되고 컴퓨터로 많이 하다 보니까 우리같이 옛날 아날로그 시대로 일을 하는 사람들은 하나의 경험으로만 해서 한다는 거 진짜 막 뭐 신통력이 있는 것도 아닌데 가서 딱 그 많은 중에서 그 고장난 데를 딱 집어서 딱 그 차단해가지고 그걸 차가 탁 시동이 걸리고 안 되던 것이 딱 됐을 때 그런 쾌락은 누구라도 그건 보람으로 살고 그건 진짜 이래 내가 이런 걸 배우기를 진짜 잘했다는 그런 보람으로 살고 너무너무 좋지. 명장이신데요, 명장? 그러니까 내가 혼자 하는 명장이지. 놈들이 이제
30몇 년도 해와서 여기까지 왔지만 앞으로 또 이 돌아오는 여름이 걱정되는 거 말이요. 날은 더웠고 걱정돼 되셨겠네요. 하루 종일 땀으로 살아. 그니까 그때 진짜 약주 한 잔이 진짜 아이고 맥주든 막걸리든 병으로 나발 불지 가면 나발 불고 그놈을 한 잔에 숨을 한 번도 안 쉬고 나발을 불고 먹지. 현대로 표시한 대로 그대로 쳐가지고. 지발로 꺼져서 키를 꺼서 껐는가 아니면 주행 중에 지가 스스로 꺼져버렸는가 그것이 중요하지. 무엇이 고장났는가 판단을 합니다. 그지? 또 한번 해봐봐. 오늘 빡빡하게 아침부터 해서 하루 종일 했다. 응. 하루 종일 몇 시간? 6시까지 정식으로 딱 해버려.
챙겨야지. 강산! 나 간다잉! 그래도 전화하려고 했더니 전화가 딱 왔네. 형이 와서 1시간 전에 와서 좀 도와주고 이제 막 나 가서 아중이 모임 가려고. 약 300m 신호 위반과 50km 단속 구간입니다. 그런 게 나중에 가서 갔다 올란 게 그지 아시고. 아이고 요새는 일이 바빠갖고 죽겠습니다. 아이고 일이 바빠갖고 죽겠습니다. 신호 위반과 50km 알았어요. 단속 구간입니다. 네. 잠시 후 신호 위반과 50km 단속 구간입니다. 되는 말을 그때 같이 결혼했었지. 그래갖고 왜 89년도에 큰 놈 낳고 진영이 91년도에 낳고 우리 또 딸 혜원이라고 장혜원이 우리 이쁜 딸이 96년도에 또 낳았고 이제 우리 진원이는 개인 투자회사에서 진원이는 열심히 하고 우리 진영이는 ROTC 갔다 와서 지금 이제 바로 성실에 해서 지금 소방관으로 근무하고 있고 우리 또 우리 막내딸은 간호대학 나와서 저 경기도 지금 안산에 가서 지금 열심히 일하고 있고. 우리 큰놈 든든하지. 키가 1m 90이나 되고 지 나이에 맞춰게 그럼 열심히 살고 진짜 하는 분이 너무 좋고 진원이 한시 든든하고 그다음 우리 진영이 또 원점 성실해. 아빠가 또 이게 바깥 일을 많이 하다 보면 지금은 이제 큰 놈은 나가 살지만 이제 둘째 놈은 그래도 집에서 왔다 갔다 하면서 아빠가 할 수 있는 그런 자생을 엄마 다 도와주고 엄마
불편한 거 집안에 뭐 사소한 것도 다 진행이가 다 해주고. 우리 또 막내딸 몸은 멀리 떨어져 있지만 항시 엄마 아빠 생각하면서 매일같이 전화하면서 건강 물어보고 생활 했더냐고 물어보고 자기 임무에서 그냥 평범하게 열심히 잘해주고 그래. 아주 좋지. 그게 서로 보람이지 않겠어? 그래. 아주 좋지. 더 이상 무슨 말이야? 그러게 살고 있어. 앞으로도 그렇게 또 살고. 그냥 그 없는 신랑 전세 하나 얻을 수 없는 그런 살림살이에 있는데 와서 저 만나서 언제까지 지금 한 35년 한결같이 술을 먹고 먹으고 돌아다니도 나를 끝까지 믿고 항시 내 옆에 있으면서 특히 애들한테나 나한테나 여자로서 항시 최선을 다하는 모습 너무너무 보기 좋고 마음이 편하니까 나도 내 생활에 요즘까지 발전을 할 수 있지 않았는가 이렇게 생각하지. 너지 다시 그런 사람 못 만나지. 그렇지. 그래서 내가 생각하기에는 물론 나도 열심히 살았지만 또 애기 엄마가 그렇게 해준 덕분에 애들도 잘 커주고 애들도 올바르게 잘 크고 또 훌륭한 신앙심을 가지고 열심히 살았던 게 또 그렇게 해도 아무 없이 무에서 내 가게라도 하나 이렇게 꾸면서 이렇게 장사가 할 수 있다는 거. 혹시나 이제 만약에 정년을 하신다면 어떻게 보내고 싶으세요? 나는 물론 사람이 나이를 먹을수록 자기 할 일이 있어야 돼. 할 일이 있어야지만은 첫째로 그러기 위해서는 생각도 생각이지만 건강해야 않겠어? 응? 건강에 따라준다면 내 생각 같으면 앞으로도 한 5년 정도만 더 하고 가족과 그럴 시간을 많이 내가 찾아야겠지. 그런 식으로 생각하고 있어. 손님 오신 거 아니에요? 나도 아시는 분이 왔네. 뭐 아시는 분이 왔구만. 이것만 전화하고 있으니까. 조금 약간 시간 볼까? 그거 출중잔치 때 나오는 거요? 출중잔치 때? 그런 거요? 일단 나오면 내가 보여줄게.